ওয়া চন্দনাইশর উত্তর হাসিমপুরর, আঁরার সৈয়দাবাদর মা বইন অল, অনরার শুভ সংবাদ। আলহামদুলিল্লাহ হন। আরেক্কানা বড় গরি হন। তো এহন ইয়া হইবার ন ফরের, মরদ ফোয়া ভালা অইবাল্লাই বউত কিছু ন লাগে, অলি অইবাল্লাই বউত কিছু ন লাগে, জান্নাত ফাইবাল্লাই বউত কিছু ন লাগে। মিছা হতা ছাড়ি দন, হারামত্তুন ফেট্টো বাঁচন, পাঁচ ওয়াক্ত নামাজ ঠিকভাবে, ইনশাআল্লাহ ন ফারিবেন? মাতন না। আল্লাহ কবুল গরক। বউ ফোয়ারে এক্কানা চেষ্টা গরিবেন দে। এই চেষ্টার মধ্যে কামিয়াব অইলে আল্লাহ আঁরারে দুজখর মধ্যে মারিবাল্লাই, হাডিবাল্লাই ন বানায়। বড় মায়া গরি, إني جاعل في الأرض خليفة। বড় গরি না, সুবহানাল্লাহ। ওয়াজ ন গরি দে কিন্তু বেশি গরি ফেলাই। আঁর মা বইন অক্কল খেয়াল গরো। আষ্টুয়ান বেহেস্তর দরজা হাল্লাই খোলা? আঁর মা বইন অক্কল। ইবা শুধু সৈয়দাবাদ ন, হাসিমপুর ন, চন্দনাইশ ন, চট্টগ্রাম ন, বাংলাদেশ ন, বিশ্বর মুসলিম মিল্লত, মোমেন মোমেনাত, মাইফোয়া যারা, উনিলা হন, সুবহানাল্লাহ। ও আসান রেজা, কি কি? 1 নাম্বার, যেই মাইফোয়ায় পাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় গরিবো, المرأة إذا صلت خمسها। সুবহানাল্লাহ ন হইবেন? ইয়া আঁর মা বইন অক্কল খুশি কি? ও মা সামনে তো ব্রিজি গরি দি, জান্নাত দিয়ান একবারে। পাঁচ ওয়াক্ত নামাজ আঁরা বেক্কুনে ন ফরি না? আঁই হইদ্দে, ও মা, ও বইন, আজিয়াত্তুন অইতে ইমান ঠিক গরিয়েরে পাঁচ ওয়াক্ত নামাজান ফরন, আল্লাহ বেহেস্তর আষ্টুয়ান দরজা অনল্লাই খুলি দিবো। আবার নামাজত বই অউরির লই কেনে হুজ্জি গইজ্জুম, ননদর লই কেনে হুজ্জি গইজ্জুম, আঁর ননাশর লই কেনে হুজ্জি গইজ্জুম, ভাইর ফুতুরে কেনে ধাক্কা ফেলাই দিয়ুম, আঁর জামাইর লই জুদা কেনে হাইয়ুম, ইন চিন্তা ন গইজ্জুম। ইন গইল্লে কিন্তু এতে নামাজ অইতো ন। ঠিক না? এতল্লাই নামাজ এক মন এক ধিয়ান। সুবহানাল্লাহ হন না। নামাজ মানে দুনিয়ার জগতর ভিতর শ্রেষ্ঠ ইবাদত অইলদে নামাজ। الصلاة رأس العبادة। বড় গরি না সুবহানাল্লাহ। বলতে হুজুর কিয়া? আঁর খোদায় হদ্দে, বান্দায় যেত্তে সেজদা মারি দে, আঁর খোদায় হদ্দে, আঁর বান্দা তো কোটিপতি অই, আঁই মনিবর সেজদা মারি দি, উদ্দি তলোয়ার ফরদ্দে খেয়াল নাই, দুশমনে মারদ্দে খেয়াল নাই, আঁই মনিবর মিক্কা যেত্তে সির ঝুকাই দি, আঁই মনিবর ইমানি আর কুদরতর ফয়সালা দন্নার দরহার দে, আঁর উম্মতর কুয়ত ইয়ান ঠিক গরি দিবাল্লাই। উম্মতর তকদির পরিবর্তন গরি দিবাল্লাই, বড় গরি হন না সুবহানাল্লাহ। ইয়া আসান রেজা হইতো মাইক ফাইয়ে দে, মাইক ন ছাড়ের দে। এতক্ষণ কেনে ওয়াজ গরে? দ্বিতীয় নাম্বার, ওয়াজ আঁই যাইতাম, লিখে যাইতাম না, আবার টিয়া দি দিবেন। এইত্তুর মা ফাতেমার ওয়াজ গইজ্জুম। আলহামদুলিল্লাহ হন না। ইবা আঁরার মিডিয়া ভাই, উগ্গোত্তুন উগ্গো মহব্বতর। যাইতাম চাইলাম দেরি। 1 নাম্বার কি হইলাম? পাঁচ ওয়াক্ত নামাজ যেই মাইফোয়ায় যথাসময়ে ফরিবো। হন কি? এক্কান। দ্বিতীয় নাম্বার, وأحصنت فرجها। এই উত্তর হাসিমপুর সৈয়দাবাদর মা বইন অল, ইমান তাজা গরন। আঁর জামাই বিদেশত, আঁর জামাই সৌদি আরব, আঁর জামাই ভিন্ন এলাকাত চঅরি গরের। অ মা বইন হুঁশিয়ার, স্বামীর অগোচরে তালতো ভাই, খালতো ভাই, মঅতো ভাই, দেবর দৈত্য আছে না নাই? ন মাতে। দেওর দৈত্য উগ্গা নাই? ইয়া জানার বাজার বদ্ধ হনে, বাফ উদ্দ মাই। ইবা তোঁয়ার ফোয়ার মতন ন না? ইবা সাবাল্লেক, বউও সাবাল্লেক। ওমা ফোয়ার মতন ন না? ডাক্তার হাছে নিবো দে হনে? দেওরে। অউর বাড়ি নিবো দে হনে? দেওরে। ইয়া জানার বাজার বই দে হনে? ও মা বাফ অক্কল হুঁশিয়ার, ডান্ডার বাড়িত্তুন বাঁচিবেন কেনে ঠিক গরি লন গই। আল্লাহ আঁরারে হেদায়েতর পথর পথিক বানাক। খেয়াল গরিবেন, ইন অইলদে এহন ওয়াজ চলের দে, এতক্ষণ ওয়াজ গইজ্জি দে না। দ্বিতীয় নাম্বার কি হইলাম? জেনার বাজারত্তুন নিজুরে, বয়ফ্রেন্ড আছে না নাই? ইয়া আজকাল জোয়ান হদুক্কুনে, আঁর ভাই তোরা গোসা নই। ওটা তোর তো হউ আছে। নাউজুবিল্লাহ ন হইবেন? বয়ফ্রেন্ড, গার্লফ্রেন্ড আছে না নাই? আতিক্কা আতিক্কা রাতি 2টা 3টা বাজে বলি, একটা 2 নম্বরে সিটার ফোয়া হদুক্কুন আই বই। তো দূরত্তুন গাড়ি যেতে সিসা নামাই, হুজুর আইস্যে দে না তাড়াতাড়ি যাই। কিন্তু ওটা দরকার। এতক্ষণ নিতে মজা লাগি তো। নাউজুবিল্লাহ হন না। আহা, که شهوت آتش است از وی برپرهیز। প্রেম ইয়ান এত বড় ডেঞ্জারাস জিনিস। দুনিয়াত আখেরাত জ্বলিবার আগে দুনিয়াত জ্বালাই পুড়ি ছারখার গরি দেয়। আল্লাহ আঁরারে হেফাজত গরক। আমিন। হুঁশিয়ার, সাবধান। আজিয়া জোয়ান কি মর্দামি ইয়ান রাইত ন ফারের দে, গুরা গুরা ফোয়া অক্কল যৌন রোগে আক্রান্ত। ও মা, আল্লাহ বড় চাই, আঁই বিয়া গরিত ফাইত্তাম ন। তুই বিয়া গরি ন ফারস। তোরে মত্তু হইলাম ন না? তোরা অ্যান্ড্রয়েড মোবাইল লইয়েরে রাইতভর বই থাইকতাম হইলাম না? আফন মায়ে হবর ন দে, বাফে হবর ন দে, আঁর যুবক ফোয়ায় কিরের, আঁর যুবতী মাইয়াফোয়ায় কিরের। অ্যান্ড্রয়েড মোবাইল তো কিনি দিয়ন। ইবার তে হামত লাগের না ন লাগের? রাইতর 12টা ফইয্যন্ত কিরের, ফজরর নামাজ কা জমাতে ন ফরের? আফন মা বাফে যদি তুলি ন ফরায়, মা বাফ দুষী অইবো না ন অইবো? বড় গরি হন না। তা আঁরা নিজেও তো ন ফরি, তো মা বাফ ফোয়াছা ফরিবো হত্তুন? এতল্লা হালিয়া কিয়ামতর মাঠর মধ্যে ফিডা হারে হয়, এইল্লা মা বাফ দেইবেন অবস্থা কি অয়? আঁর ফোয়া জন্ম দি, আবার আঁর ফোয়া আঁর হতা ধরি চলিতো ন। তইলে ফোয়া আঁই ঘরত থাইক্কুম কিল্লাই? আঁই ফোয়া জন্ম দি, ফোয়া আঁর হতা মন ফরিবো। ঠিক না বেঠিক? ফোয়া কি আঁর না আঁই ফোয়ার? আলহামদুলিল্লাহ ন হইবেন? তারা যুবক হতুগুনর মুখ টুক খোঁচারের। আজান না যাতে আঁরার মিক্কে চাই চাই ওয়াজ গরন ফাল্লা। 2 নম্বর কি হইলাম? জেনার বাজারত্তুন তালতো ভাই, খালতো ভাই, মঅতো ভাই, ডাইক্যা ভাই, বয়ফ্রেন্ড, অ মা অ বইন, নিজরে বাঁচন। ঠিক না? আরেক্কানা বড় গরি হন না। দুনিয়া তো আধুনিক যুগ। কেয়াই টাইন ন ফাইল্লো, আঁর মুনিব মওলা আছে না নাই? দেহের না ন দেহের? আল্লাহ হেফাজত গরক। হন কি? দুইয়ান। وصامت شهرها। এই মা বোন, 30 রমজানর 30 রোজা। আঁরে গত সপ্তাহ নে কাগজি প্রশ্ন গরের দে, হুজুর, আঁরার মেয়াদ ফুরি গেলি, শরমর কিছু নাই। আঁরা কি রোজা রাইকতে যাইয়ুম না? মেয়াদ ফুরি গেলি আঁর খোদায় কোরআনত, আঁর নবীয়ে হাদিসত রুখসত ন দে? তুই তোঁয়াত্তে ইয়ান লই, হুজুরত্তু জানি লইবা দে না ইয়ান। 30 রমজান তুঁই যদি এহন টাইন ন ফারো, ফরে ফুরাই দিবা। সুবহানাল্লাহ। তইলে এহন কি? তিন্নান। 1 নম্বর কি হইলাম? আঁর মা বইন অল মরদ অল ন। আঁর মা বইন অল যারা আছন তারা ওয়াজ হুনতে লাইগ্যো। মা বইন অক্কল বউত দরদি থাকে, আঁরার ওয়াজ তো কিছু ন গরে। আষ্টুয়ান বেহেস্তর দরজা খোলা। যেই মাইয়াফোয়া, যেই মা, যেই বইনে ফাঁচ ওয়াক্ত নামাজ ঠিকভাবে ফরিবো, যেই মা বইনে নিজর জেনার বাজারত্তুন, লিফটনত্তুন, বয়ফ্রেন্ডত্তুন নিজরে বাঁচাই রাইকতে ফারিবো। তৃতীয় নম্বর, 30 রমজানর রোজা রাকিবো। এডে হনো হস্তা আছে না? মাতন না কেন? কিন্তু ইজিলি এক্কান মামলা, ধারাবাহিক নিয়ম। আমিন হন না। চতুর্থ নম্বর, ইয়ান যদিও বা বউত কিয়ল্লাই কঠিন। ও মা, ও বইন, ইয়ান কঠিন ব্যাপার ন। ইবার মা ফাতেমা, যিবার জিন্দেগির ভিতর আঁর মওলার দরবারর মধ্যে হনো এক্কান আপিল ন গরে, আঁরে এক্কান চুড়ি দঅ, আঁরে এক্কান শাড়ি দঅ, আঁরে উগ্গো পেটিকোট দঅ, আঁরে উগ্গো ব্লাউজ দঅ, আঁরে হাইবার ব্যবস্থা গরো। ইবার মা ফাতেমা, যিবার জিন্দেগির ভিতর আঁর মওলা আলী আখেরি অন্তিম মুহূর্তত, ফাতেমা রে, আঁই তোঁয়ার স্বামী ন না, জীবনত হনোদিন হনো আপিল ন গইল্লাম। আজিয়া আঁই স্বামী বর হিসাবে, তুঁই আঁর স্ত্রী হিসাবে, আঁই স্বামীত্তুন এক্কান জিনিস অইলো চঅ, আঁই যিয়ান তোঁয়ারে ফুরন গরিম, কিয়ামতর মাঠর মধ্যে আঁর মুনিব, আঁর নবীর সামনে দেহাইত ফাইজ্জুম। এক্কানা কঠিন নাকি না? মোটেও ন। সুবহানাল্লাহ না। ও মা বইন অল, শুধু এক্কান মামলা, وأطاعت بعلها। ছলে বলে কৌশলে, আঁই এই মানে তো হই মনে মনে ফরমাতে। ছলে বলে কৌশলে, যেই মা বইনে স্বামীর মনটান রক্ষা গরিত ফারিবো। ঠিক না? ইয়া তো আঁরা বউত মা বইন অলে, তুঁই কি জানো? তুঁই ন বেড়াইয়ো। আঁই হতা হইতে বুঝতে হতা ন হইয়ো। খবরদার। খবরদার। কুদরতর পক্ষত্তুন ডান্ডার শাস্তি লাজিম অইবো। ইবা তোঁয়ার স্বামী বর। দুনিয়ার জগৎ, نساؤكم حرث لكم। সুবহানাল্লাহ। ডাইরেক্ট আল্লাহর কোরআন। نساؤكم حرث لكم। এন্দি ইয়ান হই, আবার হনো কেউ মা বইনরে চঅর মাইয়াফোয়া দাস দাসীর মর্যাদা দিবো দে। هن لباس لكم وأنتم لباس لهن। স্ত্রী অইলদে স্বামীর ভূষণ, স্বামী অইলদে স্ত্রীর ভূষণ। আবার চাইয়নি আসান না, দোনো টাইম হম দে বুঝাই দিদ্দি। অ মা ও বইন, গোস্সা ন অইয়ন। পৃথিবীর জগতর ভিতর স্বামী চেয়ারম্যান হন্নো, মেম্বার হন্নো, কমিশনার হন্নো, মন্ত্রী মিনিস্টার অইবো দে হন্নো। যিবার বউয়ে হইবো দে কি, আঁর জামাইর মতন আর উগ্গা জামাই নাই। ইবারে অনরা মন্ত্রী মিনিস্টার বানান, ইবারে অনরা চেয়ারম্যান মেম্বার বানান। যিবা নিজর বউ সামাল দিত ফারিবো, ইবা জনগণ সামাল দিত ফারিবো। বড় গরি সুবহানাল্লাহ। ইন ওয়াজ গরি দে বাজি। উনতা যদিও বা লাগতে হারাফ লার। 1450 বছর আগে আঁর নবীয়ে ফয়সালা দিয়ে দে। হসড়া না হন? ন লাগের গেক্কেনা গরি। ও, হাসান রেজা তারারে বেগ্গিন বিষ মারি ফেলার ফাল্লার। জি না, অনরার লাইন। আঁর নবীর শিক্ষা। যিবা নিজর বউ ফোয়ারে সামাল দিত ন ফারে, ইবা বাপ সামাল দিত ফারিবো না? ইবা আঁর নবীর শিক্ষা, বড় গরি হন সুবহানাল্লাহ। এতাল্লাই সাবাদাসী ন, বান্দি ন, আঁই বিয়ে গরি আন্নি দি। আঁর খোদায় হদ্দে, "هن لباس لكم وأنتم لباس لهن"। সুবহানাল্লাহ হন। আরেক্কানা বড় গরি হন না। অনে কুটি টিঁয়ার মালিক, হাজার টিঁয়ার, লক্ষ টিঁয়ার মালিক, নিজর স্বামী উদ্দি স্ত্রীর লই গরমিল, এ ঘরত শান্তি আছে না? এক্কানা বড় গরি হন না। আবার চাইলে শান্তি আইনতে 2 মিনিট দের লাগে না। শুধু একজন নীরবতা পালন গরিবো দে, যেহেতু ইবা স্বামী বর, মুখে মুখে তর্ক গইত্তাম ন। আঁই কিছুক্ষণ নীরবতা পালন গইজ্জুম, আবার শান্তি রাখতে বুঝাই দিয়ুম, ইবার ভুল হক, তো আঁই বাড়াবাড়ি গইত্তাম ন। এইভাবে যদি অনর স্বামী স্ত্রীর জীবন শুরু গইজ্জন দে হয়, শান্তির নহর অনর ঘরত জারি ন অইবো না? বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। ইয়া চতুর্থ নম্বর কি হইলি? وإطاعة بعلها। ছলে বলে কৌশলে জামাইর মন্নান রক্ষা গরো। সুবহানাল্লাহ। এককালে জামাই বউত শরিফ আছিল, বউত হাবিল আছিল। এককালে বুড়া অই গিয়ে, দুর্বল অই গিয়ে, আবার বউত সতেজ, হ্যাঁ? আঁই ফইসাআলার বউ। আঁর বুদ্ধি হতা ন হইবে। আঁই যেল্লে হই এল্লে। সাথে সাথে যদি এই জামাইর আগে স্ত্রী মারা যায়, হনো হতা নাই, দুনিয়াত্তুন জাহান্নামর সার্টিফিকেট। যে স্বামীয়ে আপন স্ত্রীরে মরিবার আগে সার্টিফিকেট গইজ্জে, সার্টিফাই গরি গিয়ে দে, আঁর বউ ভালা। আল্লায় হদ্দে, আঁই হদ্দি হারাফ অইলো, বউ ইবা জান্নাত। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। আপন স্বামী ইবা এত বড় সম্পদ, আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো।